어머니 이제 샌디에고에서 오셨잖아요. 네. 그 처음에 이제 피가 나와서 굉장히 각혈이라 그러죠, 그거를. 그래갖고는 놀라셔갖고 이제 엑스레이 찍어보니까 이제 폐에 무슨 이제 그 상처 같은 게 있어서 이제 한국도 갈 수가 없는 상황이고, 그래서 이제 오늘이 이제 우리가 4번째 치료예요. 그래서 이제 어떻게 많이 좋아지셨어요? 어떻게 바뀌었어요? 많이 좋아졌어요, 저는. 한 10년 동안 기침했는데 네. 아주 한약도 한 너댓째 먹고 네. 안 먹어본 거 없었거든요. 아하. 그래도 기침이 안 멈추더라고요. 네. 병원에 가면은 어디 가면은 알레르기라고 하고 어디 가면 병 내목을 몰라요. 어허. 그래서 하다가 안 됐는데 이번에 참 사위가 여기를 이렇게 데리고 와갖고 어허. 저기 한 이틀 하고 나니까는 네. 기침이 좀 멈추기 시작하더라고요. 그럼 피는 안 나와요, 이제 피? 예, 한 이틀밖에 안 나오더라고요. 네, 네. 피도 멈추고 어허. 기침도 좀 멈추고 네, 네. 아주 아침이면은 기침 나와서 정신을 못 차려 아주. 어허. 그러는데 요새는 안 해요. 아, 아니, 네. 너무 좋아졌어요. 아이고, 네, 네, 네. 그러는데 이제 네. 뒷다리 땡기는 것도 어, 없고 이제 장 나쁜 거 그것 때문에 그래도 네. 그건 이제 기침은 너무 좋아졌어요. 너무 좋았어요. 근데 장 안 좋은 거는 이제 차차 또 하자고요. 네, 네. 감사합니다. 네, 네. 이렇게 하는 건